বন্দে উৎকল জননী চারু হাস্যময় চারু ভাষ্যময় জননী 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 পূত পয়োধি জননী জননী ঘন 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 ভূমি রাজিত অঙ্গে সুসংবাদ মিলিলা যে খোর্ধা কলেজর পাঠাগারর সে তাকে মু দেখিছি স্যার বি ভাল লাগি মানন্তি এতে জ্ঞানী এতে নীরব সাধক গুরু বলি কি মানন্তি জানা সত্যি সবাই ভাল জানি জ্ঞানী বহু অবস্থান সহ সন্তুষ্ট ছিলেন সমাজ মানে মহাত্যাগ করছেন জটনীরে সাহিত্য অনুষ্ঠান মান প্রতি এবং এই পাঠাগার তৈরি दिवस ए उत्कल दिवस रे जटणी रे भाषा प्रतिष्ठान एवं गवेषणा केन्द्र विपिन बिहारी पाठागार तरफ रु मते संवर्धना दिया जाइछि। मुझे एक कविता मध्य पाठ करिछि। आशा करूँ आम ओडिशार भाषा साहित्य संस्कृति किभली भाव बंचिव। मझेरे प्रश्न आसे 1936 मसीहार जो भाषा आंदोलन आवश्यकता पड़ूला ठीक से ही बोधे आउ थे भाषा आंदोलन आवश्यकता पड़ी पारे।